హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎన్ఆర్ సెల్లర్. ఈరోజు మన ఛానల్లోకి ఒక మంచి సెకండ్ హ్యాండ్ స్వరాజ్ ట్రాక్టర్ అయితే అమ్మడానికి తీసుకురావడం జరిగింది. ఈ ట్రాక్టర్ మీకు కొనాలని ఆసక్తి ఉంటే వీడియోని పూర్తిగా చూడండి. ఈ వీడియోలో పూర్తిగా తెలుసుకుందాం. అలాగే మీరు కనుక ఏమైనా అమ్మాలి అనుకుంటే ఇక్కడ కనిపిస్తున్న వాట్సాప్ నెంబర్కి ఫోటోలు కానీ వీడియోలు కానీ పంపగలరు. ఇంకా మీరు ముందుగానైతే వీడియోని లైక్ చేయనైతే ముందుగా వీడియోని లైక్ చేయండి. అలాగే ఛానల్ని ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకొని గంట సింబల్ని యాక్టివేట్ చేయండి. ఒక టాపిక్లోకి వెళ్తే ఈరోజు మన ఛానల్లోకి ఒక మంచి సెకండ్ హ్యాండ్ స్వరాజ్ 735 ట్రాక్టర్ అయితే అమ్మడానికి తీసుకురావడం జరిగింది. ట్రాక్టర్కి ఎలాంటి రిపేరింగ్ ప్రాబ్లమ్స్ అనేటివి లేవు. ఒక ట్రాక్టర్ యొక్క టైర్ చూసుకుంటే 60% వరకు అయితే ట్రాక్టర్ యొక్క టైర్స్ అయితే ఉన్నాయి. దీనికి రీసెంట్గానే ఓనర్ గారు ఆయిల్ చేంజ్ మరియు క్లచ్ ప్లేట్లు వేయించాలని చెప్పారు. ఒక ఓనర్ గారు అయితే సింగిల్గా మెయింటైన్ చేశారు. తన సొంత పొలం పనికి మాత్రమే ఉపయోగించుకున్నానైతే చెప్పారు. ట్రాక్టర్కి పైన ఎలాంటి ఫైనాన్స్ లేవని ఓనర్ గారు అయితే అన్నారు. ఇక ట్రాక్టర్ యొక్క పేపర్స్ అన్నీ క్లియర్గా ఉన్నాయని ఓనర్ గారు చెప్పారు. ట్రాక్టర్కి మాత్రం ఎలాంటి రిపేరింగ్ ప్రాబ్లమ్స్ గుడ్ కండిషన్ ఉంది అని అయితే ఓనర్ గారు అయితే చెప్పడం జరిగింది. ట్రాక్టర్ని ఎక్కువగా ట్రాలీ వర్క్కి నడిపించాలని ఓనర్ అయితే అన్నారు. మీకు కనుక ఈ ట్రాక్టర్ కొనాలని ఆసక్తి ఉంటే కింద టైటిల్లో ఓనర్ గారి నెంబర్ ఇస్తాను. ఓనర్ గారికి కాల్ చేసి మాట్లాడండి. దీని యొక్క రేటు ఓనర్ గారు అయితే 5,20,000 అయితే చెప్పారు. ఇదేం ఫిక్స్ రేట్ కాదు, ఇంకా కూర్చొని మాట్లాడితే చాలానే తగ్గిస్తా అని అన్నారు. మీకు కనుక ఈ ట్రాక్టర్ కొనాలని ఆసక్తి ఉంటే కింద టైటిల్లో ఓనర్ గారి నెంబర్ ఉంది. ఓనర్ గారికి కాల్ చేయండి. దీని యొక్క రేటు ఓనర్ గారు 5,20,000 అయితే చెప్పారు.